టాలీవుడ్లో డేరింగ్ అండ్ డాషింగ్ డైరెక్టర్ అనగానే గుర్తొచ్చే పేరు పూరి జగన్నాథ్. అయితే పూరికి పెళ్ళయిందని, 2 పిల్లలు ఉన్నారని అందరికీ తెలుసు. మరి ఈ రెండో వైఫ్ ఎవరు? విడాకులు ఇవ్వడం ఏంటి అనుకుంటున్నారా? అక్కడికే వస్తున్నామండి. బ్యాంకాక్ తన రెండో వైఫ్ లాంటిదని, అక్కడికి వెళితే థాట్స్ తన్నుకు వస్తాయని ఇంతకుముందు పూరి అనడం మనం విన్నాం. అంతేకాదు పట్టాయాలో పూరి రెగ్యులర్గా బస్ చేసే హోటల్ వీడియోని కూడా హార్ట్ అటాక్ ఆడియో రిలీజ్ అప్పుడు విడుదల చేశారు. అయితే ఏమైందో ఏంటో తెలియదు. టెంపర్ తర్వాత బ్యాక్ టు బ్యాక్ డిజాస్టర్లతో టాక్ ఆఫ్ ద టాలీవుడ్ అయ్యాడు పూరి జగన్నాథ్. కనీసం ఇప్పుడైనా బ్యాంకాక్ వెళ్ళి మంచి స్క్రిప్ట్ రాయకుండా ముంబై చుట్టూ రౌండ్స్ వేస్తున్నాడు. ఆ విధంగా చూస్తే రెండో పెళ్ళానికి విడాకులు ఇచ్చిన విషయం క్లారిటీగా తెలుస్తుంది. దాంతో ఈ విషయం పూరికి ఎప్పుడు తెలుస్తుందో, మళ్ళీ బ్యాంకాక్ బీచ్లో కూర్చుని పోక్రీ లాంటి స్క్రిప్ట్ ఎప్పుడు రాస్తాడో అని ఆసక్తిగా ఎదురు చూస్తున్నారు ఫ్యాన్స్.